장나라 장설륭의 대감님 사릅대당 송나라 송설륭의 부인님의 사릅대당 남단법당 유기전당 조업대당 이십수문 삼십서른대이여도 아기여서 무후유왕의 세입대당 도온 몸청 동개남문중절법당 수루꼴리난 아기시강 탄생을 넣읍대다 혼설두서 서너설이 되어가난 장나라 장설륭의 대감님 전하 빼실살레옵성 송나라 송설륭 부인님은 지혜 빼실살레옵세 너난 아들이나 거띠면 책실로 나대련가주만은 똘조시기랑 아니 델로고나 르진덕정하니마 우리덜 천하 빼실 지혜 빼실살레 갔당올 때까지 아기세 궁안에서 밥을 주고 꽃을 주엄시민 종반역시겨주면은 아방종군열세 어몽가정간당 어몽종군열세 아방가정간당 이른요독 상거심 조심통세 진로절강 종강 두헝 천하 빼실 지하 빼실살레간다 아기씨는 미리 나오란 아바지탕 가는 가마연분추렘 가담보나 무궁각담밭댕 새각담밭댈에 떨어지나 홍악홍악 우러간당 대선임이 내립대당 나대련 거릅성은 안 모른다 소선임이 내립대당 나대련 거릅성 얼굴은 보나 우리 법당의 행오란 불궁들여 난 내기로구나 무궁각단 새각단을 비언 오장삼을 맨드란 장삼 속에 다망하전 내령 오라간다 권재받으랭 동으로 들어온 서울로 나간다 아기씨는 보나 강고무중회였구나 장설룡 대감님 송설룡 부인님아 아기씨 강고무중회 수다 3년 빼시 석더래 석더래 석더배시 단사흘의 목강 없앤네 연복간 노란 아기씨를 촛댄 추소문을 내어도 못해였구나 호로로 니신한 소성은 저립입니다 너네 법당강 불궁들여 난 내게 강고무중회였구나 단수육과 오용팔관을 짚어버렸나 대선님은 나자도 아진디 볼만 사도 산지서 볼만 난디 이수대나 요 놈의 중이 조예로구나 저중심부랬나나 축지법을 쓴다 본난개 한난개를 잔뜩해엌 천리만리만리만리만리 도망가버렸구나 올래간보나 신근돌에 몰팡돌이 있었구나 오장삼이 있었구나 그대클럼보 난 아이고 유럽구나 애기병같이 눈은 펠롱 아이고 배는 태도같이 배였구나 누추하고 더럽고 추접하다 동의와당 새처링 아들 불러다가 무생설과 불잔 저 바당들에 띄운하네 들물나미 서희와 의당 설물나미 동의와당들에 흥당 망당 떠댕계단 남방국들에 들어 온다 산재의 칠머리로 들젠 너나 칠머리 감찰지관이 있어야 지역 못내들로구나 하복으로 들젠 군돈제 가리땅 한집이 있어야 그 못내들어간다 삼양으로 들젠 너나 삼양감낭아 시월도 뱅수가 세여 못내들로구나 신촌은 군물머리 들젠 너나 군물머리 한집이 세여 못내든자 조청관탈나로 들젠 너나 새콩탈마이니 미세여 못내들로구나 신룡으로 들젠 너나 본내낭 박세영 할마님이 세여지여 못내들었구나 함덕으로 들젠 너나 혼물도 모을 섬을 날마 급사왕 한집이 세여 못내든다 북천 달의 섬으로 들젠 너나 영산조 노산조 금백조 가리 땅이 세여 못내든다 동북으로 들젠 너나 동북은 상이와당 몰캐낭 굴묵나 일랭 한집 세여 못내든다 김영으로 들젠 너나 알성세기 밭성세기 세여 그 못내들었구나 무주월정은 들젠 너나 배롱계 해신당이 세여 못내든다 행원으로 들젠 너나 남당 아래 중이대서가 세여 못내들었구나 한동으로 들젠 너나 황세공 오빠 우세 오빠 부대 호름 상갈기 소산하드 9월 9일 한집이 세여 못내들었구나 팽대로 들젠 너나 고시책불 겟마 이리로 들젠 너나 번동소천국이 세였구나 저 상세왈이 몰코초계 와당으로 들젠 너나 천조 백조 하루반예 금상 한집이 세여 지여 못내들었구나 상도로 들젠 너나 도레마금지 세여 못내든다 하도로 들젠 너나 난두르 각시당이 세여 지여 못내들었구나 종다 이리로 들젠 너나 알로 두문게 소성음에서 가지 갈라오던 장하르방 장알망이 세여 못내들었구나 오조리로 들젠 너나 오조리로 들젠 너나 탕하잔 우는게 함덩 무생이 고지에 올랐구나 옛날 팽사동 일곱집이 일곱 점수 옛날 암무레들레 동경국 매망살이 금태야 아껌비창 한빈창 아껌 갈코리 들렀 물에 들렁 오라 무생이 고지보나네 무새설가 빙 있었구나 그걸 본가 니가 본가시냐 내가 본가시냐 하도 싸움 타작이 났구나 억무우 송동지 하르방님 송동바구니에 볼락 좀 떼들란 암무레야 볼락항 나 그래 내려오담보난 일곱집이 일곱 점수 싸움 시나 아이고 요 놈이 시벤이 안연더라 무사여 아침 물에 들려오란 니 머리 나머리 티드망 싸움 시냐 하르바디 요고 나가 본가수다 나가 본가수다 이래오라 그 속에 은이드나 금이드나 허건랑 니네들 갈랑 쓰고 그 곽은 나 봉초 깎으면 좋기여 어서 기엉 없어 볼락 좀 떼러 상거심 조심통세 진로절강 거개 열었더니 눈은 펠록 새눈 말렁 꽁짐파뜩 아이고 요 놈이 시벤이 안연더라 욕이여 은이여 금이여 볼락 좀 떼러 캐오리나 한 아이고 일곱집이 일곱 점수 나압대로 온건 비창으로 캐코려 불궁 깔코리로 캐코려 우보나 파당에 물질 내려가는 머리찜 들러 못하고 눈엔 보은랑개 한랑개 점수 기야불공 우울오였겠지 말로 설살증 배에 포만찌 난 일곱집이 일곱 점수 아프나 아무 때도 아프나 나압 삼양 이원신 난티 문복지 레가 난 이거 떡도 일곱개 밥도 일곱개 술도 일곱개 노안 칠성제를 지내려 나나 떡이여 밥이여 술이여 개기여 해연 일곱 점 반씩 노안 칠성제를 나 난 어느 때 아파난 거도 담지다니안 다 나사꾸나 일곱집이 일곱 점수 바당에 물질 내려가면 대전복 소전복 문둥구쟁이 뭉개여 전복망살이 구둑구둑 헤어노라 그은 부재로 잘 살아가 난 나도 헤어보죠 나도 헤어보죠 옛날은 펭사둥으로 함덕으로 칠성제를 헤어가 난 혼물두물 할망 굽서왕 한지꼬라 이거보라 마흔여덟 상당골 서른녟 중당골 스물녟 하당골 혼물두물 서물대여도 아무도 아니 초장오람쩌 저거강 내주차동 오래나 난 굽서왕이강 굿논마리 너네들 이모올라니 떠나미 서늘꽃어울랑 들굽랑 작대기 끊어당 겨울에 불켰네 난 오라가게었네 아기 데려야 정을 로갓고 불속 속으로 소설레멍 금성동을 넘어간당 함 더 금성동을 넘어가는 가단보난 높은 동산 이로구나 올라사는 요기 만세만 불름직한 동네여 만세동산으로 이름을 지와두고 신촌은 들어가 난 열내무가에 들어가 좋구나 이 동네는 열려가 남지커당 열려 문으로 세와두어 신촌은 가난 걸어두구디 걸어두구디 아이고 요기 짐도 질다 진드리롱 이름 지와두고 삼양은 들어가 난 장수들이 큰 돌 들러 이래 들러놓고 절에 들러놓고 뜸들 동산으로 이름을 지와두고 하부군 내려가던 모난 내 창바위에 있었구나 아기들 이래오라 무군로 벗은 가시낭들에 걸치라 물속들에 들어가 모욕하래는 모욕했나오나 물이 펜찍펜찍하나 배린냉 이름을 지와두고 고운이 모르를 놀라사나 내가 콩콩 몰랐구나 제주 백성들 고운이 모르를 놀라사면 송서도 잊어버릴만 노구나 동문섬은 남문당 세연문 내 지었구나 산지 물은 가라큰 물은 됩니다 산지 물에 물도에 간 소랑소랑 누원이 신한 송대장 부인은 배움이 일곱이 사련이 있었구나 아침에 벗은 우리집이 태운 조상이러간 이래 담아집생 물질은 남보난 담아지였구나 가져누란 송대장 집들에 노안 송대장 부인 천하 거부제로 자살하구나 호라 호루론 나감보나 관덕정마당에 들어갔구나 관덕정마당에 들어간 둘째 똘라기 추수할망으로 들어갔구나 셋째 또론 이방왕 성방왕도 조지오다 넷째 똘라들은 동가원 서가원 이당 다섯째 똘라들은 동총권도 내초지 서창고도 내초지 여섯째 똘라기 오칼망으로 초지였구나 일곱째 인도 여섯째 인도 여섯째 인도 어멍은 어디로 가고가 나른 나기더라 난 연양상고 방에 들어간 검은 독은 노른 독 대두지 소두지 큰 낭아리 조곤 낭아리 소라 만단지롱 자정을 느끼여 서른 나기더라 다 자정을 떼 자정에 땅 정월 나건들랑 과세 받을 때랑 요랑소리들랑 다 초장 오랜 영해엔 마련을 내었수다 옛날은 동지 떨라면 고실드렁 좁설레오민 오메기떡해여 동지 떨 처 추길랑 추길동 허곡 주쟁이도 무궁각단 새각단 내여당 주쟁이 짱 한라산 띠를 둘렁 열두국석을 갈아먹엉 사람수대내엉 밭디 농서들이 치는 거 백지에 다 싸건 주쟁이 아래 죄를 묻는 법입니다 아방국은 장설룡 대감 어멍국은 송설룡 부엔 소피꼴 고장남방 소산하던 나리롱하게 궁단나게 비단나게 산으로 가면 산신칠성 물농가면 요왕칠성 배룸가면 선왕칠성 집이 오면 터신인듯 지신인등 궁기궁기마다 들어갓당 책명사말대밍 궁기궁기 나오러 원들랑 하다 이 집이 돌아보지 맙소 이 사라봉 큰곳 사무실 났네 돌아보지도 맙소 죽은설로 산설로 눈에 편식하게 오지 맙소 우영팥도 돌아보게 맙소 축담도 밝게 오지 맙소 마당구석 꿀레구석 무뚝구석 돌아보게 오지 맙소 양해 왔대 사령 누게 맙소 미나리 왔대 사령 누게 맙소 독통에도 사령 누게 오지 맙소 날레 너로논디도 사령 누게 오지마라 독헌인간들 만나면 옛날은 긴추류도 뿌려불고 소금도 뿌려불고 독헌인간들 만나면 소주에 술도 영 담아불고 옥황의 허명이 선달도 해요 허는 법이오다 아홉 번 주걱 열 번 도안심 허는 법이 없네당 칠성 안짐니만 세경 너른 땅 멍해진밭댕 농서지건들랑 하다시 일러불게어짐 맙소 불리앉는걸랑 단지만씩 잘라 깹소 고고리 차는걸랑 덩드렁 맞게만씩 잘라고 옛날도 깨는 갈미 고무라서 해먹음 내다 깨는 물을 아홉둥이 지영살아불미 장마만 지면 꽤 농서는 난이 지는 법이오다 보리애랑 태우리 제초시겨주고 조애랑 와시리 들게 오지맙소 나부역 두무역 길게 오지맙소 밑강 낭밭띠도 나부역 두무역 거기 오지마라 그네 먹을련 입을련 동창고도 채없어 서창고도 채없어 남창고 북창고도 채와줍어 칠성분 플러스다에 칠성분 플러스다에 칠성분 플러스다에 칠성분 플러스다에 ну